ވަޑައިގެންދެއްވި އެންމެހައި ފަރާތްތަކަށް ސިޓީ ކައުންސިލުން މި މަރުޙަބާ ދަންނަވަން. އަދި މި ބަރަކާތްތެރި އެއްވުމަށް ވަޑައިގެން ތިބޭފުޅުން ތި ހޭދަކުރައްވާ ހެޔޮ ވަގުތުގެ ހެޔޮ ޢަމަލުގެ ގޮތެއް ތިބޭފުޅުންނަށް މާތް ﷲ ސަވާބު މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކެރަން. އާދެ، މާގިނަ ވާހަކަތަކަށް ދައްކަންނަކާ ނެތް މިރޭކި ހަމަޖެހިފޭކި. މި ފޯރަމްއަކީ ކޮން ފޯރަމަށްކަން ކުދުކޮށް ހަމަ ދަންނަވާލާފޭ. އަފުންގެ މި ލޮބުވެތި ދަރިވަރުންގެ ހުށަހެޅުމާއިގެން އަފުން ކުރިހާ އެން ގޮތާ ހަމަޖެހިފޭ މިއޮތީ. އެހެންވީމާ މި ފޯރަމްއާ ބެހޭ ގޮތެއް ކޮންމެސްވަރެކި ކުދު ތަޢާރަފަށް ހަމަ ދަންނަވާލާފޭ ކުރިހާ ގިނައެއް. އާދެ، މި ފޯރަމަކީ މީގެ 4 އަހަރު ކުރިޔަށް ފެށީގެން ސިޓީ ކައުންސިލެން ކުރިހާ ގިނަ ސިލްސިލާ ޕްރޮގްރާމް ގުރުއާންއާ ސައިންސް ފޯރަމް. ސްކޫލްތަކާ ހުޅުވާލާގެން ބާއްވާ މި ފޯރަމަކީ، މި ފޯރަމްގެ ބޭނުމަކީ އަދުގެ ކުދުކުދުން މާދަހައިގެ ޒުވާނުންނަށް އިސްލާމް ދީންނާ ގުރުއާންއަށް ލޯބިޖެއްސުމާ، ﷲގެ ކުޅަދުންވަންތަކަމާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށް، ހުވަންތެއް ހުވާ ގުރުއާނިވޭ ކަންކަން ހިތެއް އަޑިއެއް ގަބޫލްކޮށް އޭހާ ޢަމަލް ކެރަންނަ ހިތްވަރު ދިނުން. އެނގި ވަޑާގަންނަވަންނެން ގުރުއާނިގެ އާޔަތެއްކާ މެދެއި ވިސްނާ ތަދައްބުރު ކެރުމަހަށް ގުރުއާނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. އެހެންކަމެއް އެ ގުރުއާންގެ އާޔަތެއްކާ މެދެއި ވިސްނާ ދިރާސާ ކެރުން އިތިރި ކެރީ ވަރަކަހަށް އެ ގުރުއާންގެ މުޢުޖިޒާތެއްކާ ގުރުއާނި ބަޔާންވެގެންވޭ ކަންތައްތައް ވަނީ އެނގި ސާބިތުވެމު. ދުނިޔެއާ ދުނިޔެވޭ އެންމެހައި މަޚްލޫޤާތެއް ދިރާސާކޮށް، އަދުގެ ސައިންސްވެރިޔުން ހުވާފޭވޭ ހުށިހައި ހުވުންތެއް މުދައްރިސުންގެ އެހީތެރިކަމާ އެކީ މިތިބި ކުދުކުދު ކޫދުން އަފުންނާ ހަމާށަށް ތެލަކޮށް ގިނާހޮ ދެނުމަކީ، އެ ކޫދުން އެކަމާ ދޭތެރެއި ފުންކޮށް ވިސްނާ ފިކުރު ކެރުމަހަށް ފުރުސަތު ލިބި ދިނުން. އެހެންވީމާ އެ ފުރުސަތު އެ ކޫދުންނަށް ހުވާ ދިނުމަކީ ވެސް މި ފޯރަމްގެ އެއް މަގްސަދު. އާދެ، މިޒަމާނިގެ ކަންކަން އެންމެ ބޮޑަހަށް މީހުންނަށް ހަގީގަތެއް މި ގަބޫލުވެވެނީ ދިރާސާތެކެން. ހަގީގަތެއް ދެނެގަނެވެނީއަސް ދިރާސާތެކެން. އަދި މީހުން ކަންތެތި މި ގަބޫލު ކެރަނީއަސް ދިރާސާތެކެއް އަލިއެ ހުވެންތެކެން. އެހެން ވީމާ، ކައުންސިލެން މިފަދަ ފޯރަމަށް އިންތިޒާމް ކޯގެން ސްކޫލްތަކާ ހުޅުވާލާގެން ކުރިހާ ގިނަގެމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނެއް ލައްވާފައިވޭ މަޚްލޫޤާތްތަކެއް މަޢުލޫމާތު ދަރިވަރުން ހުވާ ކީރިތި ގުރުއާނި ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ ކަންކަން އެ ދަރިވަރުންނަށް ވިސްނާދިން. އާދެ، ތި ކޫދުންނާސް މިހިދައި އެނގެންނެން އަދުގެ ސައިންސްވެރިޔުން ހުވާފައިވޭ ކޮންމެ ހުވުމަކީ މީގެ 1401 އަހަރަށް ކުރިޔަށް، މި އުއްމަތުގެ ރަސޫލާގެ މައްތަހަށް ބާވާލެއްވުން ކީރިތި ގުރުއާނީ އެކަމެކި މައްތަހަށް ހުއްޖަތާ ދަލީލު އާހުފައިވޭ ކަންކަންކަން. އާދެ، ވޭތުވެގެންގެ އަހަރުތަކާ ޚިލާފަށް މި ފޯރަމް އަދަފުން ހަމަ ވަރަށް ހިތްހަމަޖެހުމާއެކީ ފާހަގަކޮށްލަން ބޭނުންވޭ އެއްކަމެއް އެބޯ. މިގޭ އަހަރުތަކެއް އަފުންގެ މި ފޯރަމް ބައިވެރިވެފައިވެނީ ހަމައެކަނި ބޮޑު ހަތަރު ސްކޫލެއް. އެހެން ފަހެނާސް މިއަހަރު ޕްރީ ސްކޫލް ދެ ސްކޫލް އާދެ، މިޑިލް ޕްރީ ސްކޫލްގެ ނޫންކަން ނިޔަގެ ބްރައިޓް ވޭ އިންޓަރނޭޝަނަލް ސްކޫލްއާ އައިޑިއަލް ސްކޫލް އެނަސް މި ފޯރަމް ބައިވެރިވެފައިވޭ. އެހެން ކަމެއް މިއަހަރު ހަ ސްކޫލަކުން މި ފޯރަމް ބައިވެރިވެފައިވޭ. އަދި ކުރި އަހަރުތަކެއް މި ފޯރަމް ބައިވެރިވެފައިވެނީ ކޮންމެ ސްކޫލަކުން ފަހަ ދަރިވަރުންގެ މައްތަހަ އެކުލެވޭ ޓީމަކުން އެ ކޫދުން ހުށަހަޅާ ދެރެފޭ ހީށީ 10 މިނިޓުއާ 15 މިނިޓުއާ ދޭތެރެ ހުށަހެޅުންތެއް. އެހެން ފަހެނާސް މިއަހަރު މި ދަރިވަރުންގެ ޓީމްތަކެއް ކޮންމެ ޓީމަކުން ހަތް ދަރިވަރުން ހިމެނީ، ދަރިވަރުންގެ ހުށަހެޅުންތަކަސް ވެނީ 15 މިނިޓުއާ 20 މިނިޓުއާ ދޭތެރެހަ ދިގިވެގެން ގޮހޮ. އެހެންވީމާ އެއީ މި ފޯރަމަށް ލިބިގެންގެ ހަމަ ކުރިއެރުމަށްކަން ޔަގީން. އާދެ، ޝައްކެއްނެއް މިފަދަ ރަމްޟާން މަހެކި، މިފަދަ ކޫދުންތަކަށް މިކަމަށް ތައްޔާރުކޮށް، މި އަފުންނާ ހަމާށަ މިފަދަ ހުށަހެޅުންތަކަށް ހުށަހެޅީގެން މި އެނީ ވަރަށް ގިނަ ބަޔަކިންގެ ވަރަށް ބުރަ މަސައްކަތްތަކަކާ އެކީކަން ޔަގީން. އެގޮތެއް ދަރިވަރުންނާ ބެލެނިވެރިޔުންނާ ސްކޫލްތަކެއް މިކަމަށް ކުރެއްވި މަސައްކަތް އަފުން ފާފުކޮށް ސިޓީ ކައުންސިލް ފަރާތެއް ޝުކުރު ދަންނަވަމަށް. އަދި މި ކައުންސިލެއް ބާއްވާ މިފަދަ އެހެނިހެނަސް ޕްރޮގްރާމްތަކަށް ސްކޫލްތަކެއް ދެއްވަމުން އެ އެއްބާރުލެއްވުން އަފުން ފާހަގަކޮށް ހަމަ ފުރުސަތީ ހަމަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިނޭވައި މި ޕްރޮގްރާމް މި ޕެނަލިސްޓުންގެ ގޮތަށް ވަޑާގެން އަފުންނާއެކީ ވަގުތު ހޭދަކޮށް ދެއްވާ އުސްތާޒުންނަށް އަދި ހުށިޔަ ޝޭޚުންނަށް އަފުން ހަމަ ކައުންސިލަރ މެ ވަރަށް ޚާއްޞަ ޝުކުރަށް ދަންނަވަންނެ. އަފުންނާއެކީ މިރެއި ބައިވެރިވަޑާ ނިގެންނެވުން ކަމުގައި ވިޔަސް ޝޭޚް ސިނާން މާދަހަރެއް އަފުންނާ ގުޅީ ވަޑާގަންނަވަންނެ. ސިނާން، އަދު ރަށަށް ދަތެރެ ކުރެއްވުމާ ގުޅީގެން މިރެއި ޕްރޮގްރާމް ބައިވެރިވަޑާ ނިގެންނެވުން. މިކޫދުން ހުށަހަޅާދޭ ކޮންމެ މައުޒޫއަކަށް މައުލޫމާތު ހުވާ މުދައްރިސުންނާ ދަރިވަރުން އަދި ބެލެނިވެރިޔުން އަދި އަފުންގެ މި ޕްރޮގްރާމްތައް އަޑުއައްސަވާ ބައްލަވާ ބޭފުޅުންނަސް މަށަށް ޔަގީން މި ބޭފުޅުންގެ މައުލޫމާތެއް އިތިރިވެ، ގުރުއާނަކީ އެންމެ މުއުތަބަރު، އެންމެ ހައްގު ބަސްފުޅުކަން ގަބޫލުވެވި، އަޚުން އެންމެންގެ އަގީދާޔާ އީމާންކަން ހަރުދަނާވެގެން އެންނެ. އެހެންވީމާ، ތަފާތު މައުޒޫތަކަށް މި ހަފްތާއި ކޮންމެ ރެޔަކިޔަސް، ކޮންމެސް އެއް ސްކޫލަކުން ދަރިވަރުން މި ހުށަހަޅާ ދެމުން އެ ހުށަހެޅުންތައް އަޑުއައްސަވަން ހަމަ ހުށޭ ބޭފުޅުންނަސް ވަޑާގެން ދެއްވުމަކީ ކައުންސިލެއް ވަރަށް ބޮޑު އެދުމެއް. އަދި މި ދަރިވަރުންނާސް، އަދި މިކަމަށް މަސައްކަތްކޮށް ދެއްވާ މުދައްރިސުންނާސް ލިބިގެން އެންނެ ވަރަށް ބޮޑު ހިތްވަރެއް. މީގެ ތެރެއިން އައިޑިއާ ސްކޫލްގެ ދަރިވަރުންގެ ހުށަހެޅުން އޮންނާހިނީ ހަވީރެއް. ދެން އެ ކުދުންނަކީ ވަރަށް ތުއްތު ކުދުން ކަމަށް ހަވެންނަ ހެދީވެ، ސްކޫލްގެ އެދުމުގެ މައްތެން އެ ހުށަހެޅުން ވެނީ މި ހަފްތާއި ބެރާސްފަތި ދުވަހި، 30 ވަނަ ދުވަހި ހަވީރެއް 4 ގަޑި 30އަށް ބައްދަލުކޮށް ދެރެފެ. އެހެންވީމާ އެ ވާހަކަސް ދަންނަވާލަން އެ ކުދުންގެ ހުށަހެޅުން މި ހަފްތާއި ބެރާސްފަތި ދުވަހި ހަވީރެއް 4 ގަޑި 30އަށް ހަމަ މި މާލަމި އޮންނާހި. އާދެ، ކައުންސިލްގެ މޭޔާ އަދި ކައުންސިލަރުން މިފަދަ ދީނީ ޕްރޮގްރާމްތައް ކައުންސިލެއް ކުރިހާ ގިނަންނަ ވަރަށް ބޮޑު އިސްކަމަށް ދެއްވަ. އެބޭފުޅުން މިފަދަ ކަންކަން ކުރިހާ ގިނަންނަ އަޚުންނަށް ދެއްވާ އިރުޝާދުވާ، އަޚުންނަށް ދެއްވާ އެހީތެރިކަމާ އަދި ވަރަށް ގާތެއް މިކަހަލަ ޕްރޮގްރާމްތައް ކުރިހާ އެނގޮ ބައްލަވާ ކަމީ މިފަދަ ޕްރޮގްރާމްތައް ހަމަ ސިލްސިލާކޮށް ވެސް އަޚުންނަށް ގިނަގެވުމުގެ އެންމެ މައިގަނޑު އެއް ސަބަބު. އެހެންވީމާ މިފަދަ ޕްރޮގްރާމްތަކަށް ތި ދަރިވަރުނަސް، ބެލެނިވެރިންނަސް އަދި އެހެނިހެން ފަރާތްތަކެއްނަސް މުދައްރިސުންނަސް ވަޑާގެން މިކަމަށް ޝައުގުވެރިކަން ބަހައްޓަވާ ކަމީ ކައުންސިލެއް މޭޔަރުއާ އަދި ކައުންސިލެއް މެމްބަރުންގެ ނަމީ އަޚުން ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވާ ކަމެއް. އަޚުން އެދެނީ މިފަދަ ކަންތައްތައް ތިބޭފުޅުން ހަމަ ކުރިހާ އޮތަނިޔަސް ތިފަދަ ތަރުހީބުތައް ދެއްވުން. އެކަލެކި އަޚުންނަށް މިފަދަ ޕްރޮގްރާމްތައް ކުރިހާ ގިނަންނަށް ލިބިގެން އެ ހިތްވަރަކަށް ހަވެން. އާދެ، މިރައިގެ މަގޭ މި ވާހަކަ ކެޑަށް ފަހަށަ ދެން މިރައިގެ ހުށަހެޅުން ކުރިހާ އެންނޭނީ، މިރައިގެ ހުށަހެޅުން ހުށަހަޅާ ދެއްވަންނޭނީ، ހުރިހާ ގިނަންނޭނީ ތައުލީމީ މަރުކަޒުގެ ދަރިވަރުން މި ކުދުން ހުށަހަޅާ ދޭ ހުށަހެޅުމަކީ، ކީރިތި ޤުރުއާނުގައިވާ އެސްޓްރޮނޮމީ ޢިލްމުގެ މައުލޫމާތުގެ ތެރެއިން އިރާއި ހަނދު އަދި ތަރިތައް. މި މައުޒޫއާ ހުށަހަޅާ ދޭ ހުށަހެޅުން މި ކުދުން ހުށަހަޅާ ނިމުނުމާ ހަމަ ޕެނަލިސްޓުންގެ ފަރާތެއް މި ކުދުންނަށް އިތިރި އިރުޝާދުތަކަސް ލިބިގެން އެންނެން. އަދި ތިބޭފުޅުންގެ ފަރާތެއް އޯޑިއޮންސެން ސުވާލަށް އޮއްކަމުގައި ވެނީ ފަހެނާ އެ ސުވާލަހަސް ޕެނަލިސްޓުން ޖަވާބު ދެއްވަންނޭނަ. އަދި އަޚުންގެ އެފްބީ ލައިވް ކޮމެންޓް ސެކްޝަނެއްނަސް މި 5 މިނިޓަށް އަޚުން ސުވާލުތައް ނަގަންނަ، ނަގާފޭ އެ ސުވާލުތަކަހަސް ހަމަ މި ބޭފުޅުން ޖަވާބު ދެއްވަންނޭނަ. އެހެންވީމާ މި ރެއިގެ ހުށަހެޅުމަށް ހަމަ ތަންދެމުން މަގޭ މި ވާހަކަ ކެޑަ ނިންމާލަންނޭނީ. އަޚުންގެ ދުޢާއަކީ އަޚުން ކެރާ މިފަދަ ބަރަކާތްތެރި މަސައްކަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާ ބަރަކާތް ލެއްވުން. އަޚުން އެންމެން މިކެރާ މަސައްކަތީ ކާމިޔާބު މިންވަރު ކޮށް ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. أعوذ بالله من الشيطان الرجيم. إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا، ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. ربنا إنك من تدخل النار فقد أخزيته وما للظالمين من أنصار. ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم، أن آمنوا بربكم فآمنا ربنا فاغفر لنا ذنوبنا، ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. މާނައީ، ހަމަކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވުމުގައްޔާއި ރޭދުވާ ތަފާތުވުމުގާ ބުއްދީގެ އަހުލުވެރިންނަށް ކަށަވަރުވެގެން ހުރި ހެކިތަކެއްވޭ. އެއުރެންނީ ކޮޅަށް ތިބެގެންނާ، އިށީނދެ ތިބެގެންނާ، އޮށޯވެ ތިބެގެން ﷲ ހަނދުމަކޮށް، އުޑުތަކާއި ބިން ހެއްދެވުމާ މެދު ފިކުރުކޮށް އުޅޭ މީހުންނޭ. އެއުރެން ދަންނަވާނެތެ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިތަކެތި ހައްދަވާފައިވަނީ ބާޠިލް ގޮތެއްގައެއް ނޫނޭ. އިބަރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއޭ. ފަހެ ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ހަމަކަށަވަރުން އިބަރަސްކަލާނގެ ނަރަކަޔަށް ވައްދަވައިފި މީހާ، ފަހެ އިބަރަސްކަލާނގެ އެމީހަކު ނިކަމެތި ކުރައްވައިފިކަން ކަށަވަރޭ. އަނިޔާވެރިންނަށް ނަޞްރު ދޭނޭ އެއްވެސް ބަޔަކު ނުވޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އީމާންވުމަށް ގޮވާލައްވާ ރަސޫލަކު ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއަށް އީމާންވާށޭ ގޮވާލައްވާ އަޑު ހަމަކަށަވަރުން އަޅަމެން އެހީމު. ދެން އަޅަމެން އީމާންވީމު. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ފަހެ އަޅަމެންނަށް އަޅަމެންގެ ފާފަތައް ފުއްސަވާނދޭ. އަދި އަޅަމެންގެ ކިބައިން އަޅަމެންގެ ކުށްތައް ޢަފޫ ކުރައްވާނދޭ. އަދި ހެޔޮލަފާ މީހުންނާއެކު އަޅަމެން މަރުގަންނަވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަސޫލުންގެ ދޫފުޅުމަތީން އަޅަމެންނަށް ވަޢުދު ކުރައްވާފައިވާ ކަންތައް އިބަރަސްކަލާނގެ އަޅަމެންނަށް ދެއްވާނދޭ. އަދި ޤިޔާމަތްދުވަހުން އަޅަމެން ނިކަމެތި ނުކުރައްވާނދޭ. ހަމަކަށަވަރުން އިބަރަސްކަލާނގެ ވަޢުދާ ޚިލާފުވެވޮޑިއެއް ނުގަންނަވަމު. الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ ވެރިން، ސްކޫލްތަކުގެ މުދައްރިސުން، ޕެނަލިސްޓުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުން، އެކުވެރި ކިޔަވާ ކުދިން، އަދި ދުރާއި ގާތުން މި ޕްރޮގްރާމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު އިބްރާހިމް ސާއި މުޙައްމަދު މިރޭގެ މި ޢިލްމީ ފޯރަމްގެ ކުރު ތަޢާރަފެއް ދެވޭތޯ މަސައްކަތް ކުރާނަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މިރޭގެ އިޙްޔާ ފޯރަމް ފަށައިދިނީ އައިޝަތު މާޝާ އިސްމާޢީލް ޙަނީފް. މިރޭގެ މި އިޙްޔާ ފޯރަމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ޤުރުއާނުގައިވާ އެސްޓްރޮނޮމީ ޢިލްމުގެ މަޢުލޫމާތުތަކުގެ މައްޗަށް. ޤުރުއާން ބާވާލެއްވުނު ފަހުން 14 ގަރުނު ވެގެން ދިޔައިރުވެސް މި ޤުރުއާނަކަށް އެއްވެސް ބަދަލެއް ނާންނަ ކަމަށް މުޅި ދުނިޔެ ހެކިވާނެ. އަދި ހުރިހާ ޒަމާނެއްގައިވެސް މި ޤުރުއާން އައީ އެ ޒަމާނެއްގެ މައްސަލަތަކަށް ޙައްލު ހޯދައިދެމުން. އާދެ، ޝައްކެއްނެތް. މި ޒަމާނުގެ މީހުން އެންމެ ބޮޑަށް ކުރިއަރާފައިވާ އެއް ދާއިރާއަކީ ސައިންސާއި ޓެކްނޮލޮޖީގެ ދާއިރާ. މި ޒަމާނުގެ އެންމެ ޢިލްމީ މީހުންނަކީ ސައިންސްވެރިން. މި ދެންނެވި ސައިންސްވެރިންނަށްވެސް މި ޤުރުއާން ގޮން އެބަ ޖަހާ. ސައިންސްވެރިން އެތައް އަހަރެއް ހޭދަކޮށްގެން، އެތައް މިލިއަން ޑޮލަރެއް ހޭދަކޮށްގެން ހޯދާ ހޯދުން ސުރުން ސުރަށް މި ޤުރުއާނުން ފެންނަނީ މަދެއްކޮށެއް ނޫން. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިރޭގެ އިޙްޔާ ފޯރަމްގެ ބައިވެރިންގެ ނަންތައް. އައިޝަތު މާޝާ އިސްމާޢީލް ޙަނީފް، ފާތިމަތު މިޝްކާ މުޙައްމަދު، އައިޝަތު އަޒްހާ ބިންތި އާމިރު، އާމިނަތު މިޝްޔާ އަޙްމަދު، ފާތިމަތު ނަވާރު އަޙްމަދު، އައިޝަތު ޝަނީ ޢަލީ، މައިޝް އަޙްމަދު ސަޢީދު އަދި އަޅުގަނޑު އިބްރާހިމް ސާއި މުޙައްމަދު. މިހާ ހިސާބުން މިރޭގެ މި ޢިލްމީ ބަހުސަށް ތަންދެމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އިރާ ބެހޭގޮތުން ފާތިމަތު މިޝްކާ މުޙައްމަދުގެ ހުށަހެޅުމަށް ފުރުޞަތު ދެމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު ފާތިމަތު މިޝްކާ މުޙައްމަދު ތިބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލާނީ، ޤުރުއާނުގައިވާ އެސްޓްރޮނޮމީ ޢިލްމުގެ ތެރެއިން އިރާ ބެހޭ ގޮތުން. އިރަކީ އުޑުގެ ތަރިތަކުގެ ތެރެއިން އެންމެ ކައިރީގައިވާ ތަރި. ބިމާ އިރާ ދެމެދުގައިވާ ދުރުމިނަކީ 150 މިލިއަން ކިލޯމީޓަރު. އިރުގެ ދިގު ހުރަހުގައި ހުންނަނީ 1.4 މިލިއަން ކިލޯމީޓަރު. އޭގެ ވޮލިއުމަކީ 142,000 މިލިއަން މިލިއަން ކޮޑި ކިލޯމީޓަރު. އަދި އިރުގެ މާސްގެ މިންވަރަކީ 2000 ޓްރިލިއަން ޓްރިލިއަން ޓަން. އިރުގެ އުމުރަކީ 10 ބިލިއަން އަހަރު. އިރު އުފެދިފަ ވަނީ 81.76% ހައިޑްރޮޖަން ގޭހާއި، 18.17% ހީލިއަމް ގޭހާ ވަރަށް މަދު އެހެނިހެން ގޭސްތަކުން. އިރު ފަނާވުމެއްނެތި ދެމިއޮތުމުގެ ސިއްރަކީ އިރުގެ މަރުކަޒީ ޖާޒިބިއްޔާތާއި، އިރުގެ ގޭސްތައް ދެމެމުންދާ ދެމުމުގެ ސަބަބުން އުފެދޭ މަރުކަޒާ ދުރަށް ގެންދާ ޖާޒިބިއްޔާތާ ހެދި ތިލަފަތުގެ ދެފަރާތް ހަމަހަމަވުން. އިރާ ބެހޭގޮތުން ޔާސީން ސޫރަތުގެ 38 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، والشمس تجري لمستقر لها ذلك تقدير العزيز العليم. މާނައީ، އަދި އިރު އެޔަށް ކަނޑައެޅި ޤަރާރުވަނިވި ތަނަކަށް ދާންދެން ހިނގަ ހިނގާ ހުރެތެ. އެއީ ޢަޒީޒްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ މިންވަރު ކުރައްވާފައިވާ ގޮތެއް. މި އާޔަތުން އެނގެނީ ކަނޑައެޅިފަ ވަކި މަދާރެއްގަ އޭގެ އަމިއްލަ ނާރެހުގަ ވަށައިގެން އިރުވެސް އެނބުރޭކަން. މި ޢިލްމީ ޙަޤީޤަތް އިންސާނުންނަށް އެނގުނީ 20 ވަނަ ސައްތައިގެ ކުރީކޮޅު. ސައިންސްވެރިންނަށް މި ހޯދުމާ ހަމަޔަށް ވާސިލްވުމުގެ ކުރިން މީހުން ގަބޫލުކުރަމުން ދިޔައީ އިރަކީ އެ ހުރި ތަނެއްގަ ހުންނަ ހަރަކާތެއް ނެތް ތަރިއެއް ކަމުގަ. މިހާ ހިސާބުން މި މައުޟޫޢާ ގުޅޭ ގޮތުން އިތުރަށް މަޢުލޫމާތު ހިއްސާކުރާނީ އައިޝަތު އަޒުހާ ބިންތި އާމިރު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިރުގެ ދައުރުވުމަށް ބަލާލާއިރު، އިރު އޭގެ އަމިއްލަ ނާރެހުގަ ވަށައިގެން އެނބުރޭއިރު، ހުރިހާ ޕްލެނެޓްތަކާ، ހަނދުތަކާ، ކޮމެޓްތަކެއްވެސް އިރުގެ ގްރެވިޓީގެ ސަބަބުން އިރުގެ ވަށައިގެން ދަތުރުކުރޭ. މި ދަތުރުގެ ދުވެލީގެ ބާރުމިނަކީ ސިކުންތަކު 700 ކިލޯމީޓަރު. މި ނިޒާމަށް އޭގެ މަރުކަޒުގެ ވަށައިގެން ބުރެއްޖެހެނީ 200 މިލިއަން އަލިއަހަރުން. ޔާސީން ސޫރަތުގެ 40 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، لا الشمس ينبغي لها أن تدرك القمر ولا الليل سابق النهار وكل في فلك يسبحون. މާނައީ، ހަނދު އަތުލައިގަތުމަކީ އިރަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ. އަދި ދުވާލަށްވުރެ ރޭގަނޑު ކުރިއަރާ ދާކަމަކަށްވެސް ނުމެވޭމޭ. އަދި އެއިން ކޮންމެ އެއްޗެއްމެ ފަލަކެއްގަ ހިނގަ ހިނގާ ހުރެތެ. މި އާޔަތުގައިވާ ޢިލްމީ ޙަޤީޤަތަކީ، އިރު އޭގެ އޯބިޓުން ކައްސާލައިގެން ގޮސް ހަނދުގެ އޯބިޓްގެ ތެރެއަކަށް ނުވަންނާނެކަން. އަދި ރޭގަނޑު ދުވާލުގެ މައްޗަށް ގަދަވެގަތުމެއްވެސް ނެތްކަން. މި ބަސްފުޅުން އެނގެނީ އިރުގެ މުޅި ނިޒާމަކީ އެއް ޖިސްމެއްގެ ގޮތުގަ ދައުރުކުރާ އެއްޗެއްކަން. މި އާޔަތުގަ އިރާ ހަނދާ ބިމުގެ ބަދަލުގަ މާތް ﷲ ގެންނަވާފަ އެވަނީ ރޭގަނޑާ ދުވާލުގެ ވާހަކަ. ރޭދުވާ ވަނީ އިރާ ހަނދާ ބިމުގެ ދައުރުކުރުންތަކުގެ ސަބަބުން. މި ޢިލްމީ ޙަޤީޤަތްވެސް އިންސާނުންނަށް އެނގުނީ ސައިންސްގެ މައިދާނުގަ އިންސާނުން ޙާޞިލްކުރި ކުރިއެރުންތަކުގެ ސަބަބުން. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު ދެން މި ބަލާލަނީ އިރު ނެތިވެ ދިއުމަށް. އިރަކީވެސް ފަނާވެދާނެ އެއްޗެއްކަން ބަޔާންކޮށް، ޔާސީން ސޫރަތުގެ 38 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، والشمس تجري لمستقر لها ذلك تقدير العزيز العليم. މާނައީ، އަދި އިރު އެއަށް ކަނޑައެޅި ޤަރާރުވަނިވި ތަނަކަށް ދާންދެން ހިނގަ ހިނގާ ހުރެތެ. އެއީ ޢަޒީޒްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ މިންވަރު ކުރައްވާފައިވާ ގޮތެއް. ޢަރަބި ބަހުގަ މުސްތަޤައްރުގެ މާނަޔަކީ ކަނޑައެޅިފައިވާ ތަން. އިރު ހިނގަމުންދަނީ ކަނޑައެޅިފައިވާ ތަނަކަށްކަމަށް އޮތުމުން، އެއަށް ކަނޑައެޅިފައިވަނީ ވަކި ވަގުތެއްކަން ދައްކައިދޭ. މާނަޔަކީ، އެއަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމުން އެ ފަނާވެދިޔުން. މި މައުޟޫޢާ ގުޅޭގޮތުން އިތުރަށް މައުލޫމާތު ހިއްސާކުރާނީ އާމިނަތު މިޝްޔާ އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު އާމިނަތު މިޝްޔާ އަޙްމަދު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާނުގައިވާ އެސްޓްރޮނޮމީ ޢިލްމުގެ މައުލޫމާތުގެ ތެރެއިން ހަނދާ ބެހޭ ގޮތުން. ކީރިތި ޤުރުއާނުގަ ހަނދުގެ ވާހަކަ 27 ފަހަރު އައިސްފައިވޭ. ހަނދަކީ ބިމަށް ތަބާވާ، ބިމާ 384,400 ކިލޯމީޓަރު ދުރުގައިވާ އެއްކޮށް ވަން ނޫން ކުޑަ ކުޑަ ސެޓްލައިޓެއް. ހަނދުގެ މާސްގެ މިންވަރަކީ 735 މިލިއަން މިލިއަން ޓަން. ހަނދުގެ ވޮލިއުމަކީ 22 މިލިއަން މިލިއަން ކޮޑި ކިލޯމީޓަރ. ބިމުގެ އަހުލުވެރިންނަށް އަބަދުވެސް ފެންނަނީ ހަނދުގެ އެއްފަރާތް. ސަބަބަކީ، ހަނދު ބިމުގެ ވަށައިގެން އެނބުރޭއިރު، ހަނދު އޭގެ އަމިއްލަ ނާރެހެއްގައިވެސް ވަށައިގެން އެނބުރޭތީ. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު ދެން މި ބަލާލަނީ، ހަނދުގެ އަލިކަމަކީ ހަނދު އުފައްދާ އަލިކަމެއް ނޫން. މި މައުޟޫޢު. ކުރީގެ މީހުން ގަބޫލުކުރުމާ ޚިލާފަށް، މިޒަމާނުގެ ސައިންސް އަހަރެމެންނަށް ހާމަކޮށްދީފައިވާ ގޮތުގަ، ހަނދުގަ ހުންނަ އަލިކަމަކީ އޭގެ އަމިއްލަ ޒާތުގަ އުފައްދާ އަލިކަމެއް ނޫން. އެއީ ހަނދަށް އެޅިފަ ހުންނަ އަލިކަމެއް. މި ހަގީގަތް މިއަދު އެނގުނު ކަމުގައިވިޔަސް، މީގެ 1400 އަހަރު ކުރިން އެކަން ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. މާތް ﷲ ސޫރަތުލް ފުރްޤާންގެ 61 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، تبارك الذي جعل في السماء بروجا وجعل فيها سراجا وقمرا منيرا. މާނައީ، އުޑުގަ ބުރުޖުތަކެއް ލައްވާ، އަދި އެތާނގަ އުށަކާ، އެބަހީ އިރާ އަލިކުރާ ހަނދެއް ލެއްވި ރަސްކަލާނގެ މަތިވެރިވޮޑިގެންފިއޭ. މިއިން ކޮންމެ ވާހަކައަކުން ވެސް ހާމަވެގެންދާ ހަގީގަތަކީ، ކީރިތި ޤުރުއާނުގައިވާ ޢިލްމީ ހަގީގަތުގެ ތެދުކަން. މި މައުޟޫޢާ ގުޅޭ ގޮތުން އިތުރަށް މައުލޫމާތު ހިއްސާކުރާނީ ފާތިމަތު ނަވާރް އަޙްމަދު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޢަރަބި ބަހުން ހަނދަށް ކިޔަނީ ޤަމަރު. ހަނދު ޤުރުއާނުގައި ސިފަކޮށްފައިވަނީ މުނީރު، އަލިކަން ފޮނުވައިދޭ އެއްޗެއްގެ ގޮތުގަ. އަދި ހަމަ އެއާއެކު ހަނދުގެ އަލިކަން ބަޔާންކުރުމަށް ޤުރުއާނުގެ އެއްވެސް ތަނެއްގަ އިރަށް ނިސްބަތްކުރި ބަސްތައް ސިރާޖް އަދި ވައްހާޖް ބޭނުންކުރައްވާފައެއް ނުވޭ. މިއިން ދައްކައިދެނީ އިރުގެ އައްޔާއި ހަނދުގެ އައްޔަކީ ތަފާތު ދެބާވަތެއްގެ އަލިކަމެއްކަން. އިރުގެ އައްޔާއި ހަނދުގެ އަލި ބަޔާންކުރައްވާ މާތް ﷲ ޔޫނުސް ސޫރަތުގެ 5 ވަނަ އާޔަތުގައި ވަޙީ ކުރައްވާފައިވަނީ، هو الذي جعل الشمس ضياء والقمر نورا. މާނައީ، އެކަލާނގެއީ އަލިކަމެއް ވޮށެއްކަމުގަ އިރު ލައްވާ، ނޫރެއް ޒީނަތްތެރި އަލިކަމެއްކަމުގަ ހަނދު ލެއްވި ރަސްކަލާނގެ. އަދި ބަޔާންވެދިޔަ ވާހަކައިގެ ޙަޤީޤަތް ނޫޙު ސޫރަތުގެ 15 ވަނަ އާޔަތާއި 16 ވަނަ އާޔަތުން ވެސް ހާމަވޭ. މިހާ ހިސާބުން ހަނދުގެ ދައުރުވުމާ ބުރުޖެހުން މި ސުރުޚީއަށް މަޢުލޫމާތު ޙިއްޞާކުރާނީ ޢާއިޝަތު ޝަނީ ޢަލީ. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު މި ބަލާލަނީ ހަނދުގެ ދައުރުވުމާއި ބުރުޖެހުމަށް. މާތް ﷲ ޔާސީން ސޫރަތުގެ 39 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، والقمر قدرناه منازل حتى عاد كالعرجون القديم. މާނައީ، އަދި ހަނދަށް ތިމަން ރަސްކަލާނގެ މަންޒިލްތަކެއް މިންވަރު ކުރެއްވީމޭ. ދުވަސްވެ ހިކި ގުދުވެފައިވާ އިހާ ގޮނޑިއެއް ފަދައިން އެނބުރި އަތުވެއްޖެއުމަށް ދާންދެނޭ. އެބަހީ ހުޅެވި ހަނދަކަށް ބަދަލުވެއްޖެއުމަށް ދާންދެނޭ. މި އާޔަތުގަ މާތް ﷲ ހަނދު ސިފަކޮށްދެއްވާފައި ވަނީ އެއީ كالعرجون القديم، ރޯކަމެއް، ތެއްކަމެއް، އަދި ފެހިކަމެއް ނެތް ހިކި އިހާ ގޮނޑިއެއް ފަދަ އެއްޗެއްކަމަށް. މީ ހަނދުގެ ހަގީގަތް ބަޔާންކޮށްދޭ ވަރަށް ރީތި ތަޝްބީހައެއް. ހަނދުގަ އެއްވެސް ދިރުމެއް ނެތްކަން އިންސާނުންނަށް އިނގުނީ 20 ވަނަ ސައްތައިގެ 60ގެ އަހަރުތަކުގެ ތެރޭގަ. މީސްތަކުން އެކަން ހޯދާ ދެނެގަތުމުގެ ކުރިން ޤުރުއާން މިވަނީ އެ ޚަބަރު ދެއްވާފަ. މިގޮތުން ޔާސީން ސޫރަތުގެ 40 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، لا الشمس ينبغي لها أن تدرك القمر ولا الليل، أن تدرك القمر ولا الليل سابق النهار وكل في فلك يسبحون. މާނައީ، ހަނދު އަތުލައިގަތުމަކީ އިރަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ. އަދި ދުވާލަށްވުރެ ރޭގަނޑު ކުރިއަރާ ދާކަމަކަށް ވެސް ނުމެވޭމޭ. އެއިން ކޮންމެ އެއްޗެއްމެ ފަލަކެއްގަ ހިނގަ ހިނގާ ހުރެތޭ. މި އާޔަތް މި ވަނީ ޒަމާނީ އެސްޓްރޮނޮމީގެ ވަރަށް މުހިއްމު ހަގީގަތެއް ހާމަކޮށްދީފަ. އިރާއި ހަނދު ހިނގަ ހިނގާ ހުންނަނީ އޭގެ އަމިއްލަ ފަލަކެއްގައިކަން. އެ ފަލަކުން ނެއްޓިގެން އެހެން ދިމާއަކަށް ދިއުމަކީ އެއިން އެއްވެސް އެއްޗަކަށް އޮތް ކަމެއް ނޫންކަން. އިސްވެދިޔަ އާޔަތުގަ އައިސްފައިވާ ގޮތުގަ ހަނދުވެސް ހިނގަމުން ދަނީ އެއަށް ޚާއްޞަ ވަކި ފަލަކެއްގަ. މިކަން ވަނީ ސައިންސް ސާބިތުކޮށްދީފަ. މި މައުޟޫގަ ތަރިއާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރާނީ މައިޝް އަޙްމަދު ސައީދު. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު މައިޝް އަޙްމަދު ސައީދު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާންގައިވާ އެސްޓްރޮނޮމީ ޢިލްމުގެ މައުލޫމާތުގެ ތެރެއިން ތަރިއާ ބެހޭގޮތުން. މާތް ﷲ ކީރިތި ޤުރުއާންގެ ވާޤިޢާ ސޫރަތުގެ 75 ވަނަ އާޔަތާއި 76 ވަނަ އާޔަތުގައި ވަޙީ ކުރައްވާފަ ވަނީ، فلا أقسم بمواقع النجوم وإنه لقسم لو تعلمون عظيم. މާނައީ، ފަހެ ހަމަ ކަށަވަރުން ތަރިތައް އޮސްފުހޭ ތަންތަން ގަންދެއްވާ ތިމަން ރަސްކަލާނގެ ހުވާ ވަޙީ ކުރައްވަމޭ. އަދި ތިޔަބައިމީހުން ދަންނަނީ ނަމަ، ހަމަ ކަށަވަރުން އެއީ ބޮޑުވެގެންވާ ހުވައެއްކަން ކަށަވަރޭ. މި އާޔަތުގަ މާތް ﷲ ގަންދެއްވާފަ ވަނީ ތަރިތަކުގެ މައުޤިޢުތައް. މައުޤިޢަކީ އެއްޗެއް ދަތުރުކޮށްފަ ދާއިރު އޭތި ކަޑަތުކޮށްފަ ދާ މަންޒިލްތައް. މި މަންޒިލްތައް ފާހަގަކުރެވެނީ ގެލެކްސީ ތެރޭގަ ހިމެނޭ ތަފާތު ޖިސްމުތަކާއި ދެމެދުގައިވާ ދުރުމިނުންނާއި، އޭގެ ދުވެލީގެ ބާރުމިނުންނާއި، އޭގެ އެނބުރުންތަކުގެ ސަބަބުން. އެއްތަރި އަނެއްތަރިއާ ދެމެދުގައިވާ ދުރުމިނަކީ ހިތަށް ގެނެސްގަންނަން ވެސް ބުރަ ބޮޑު ދުރުމިނެއް. ކީރިތި ޤުރުއާންގައިވާ ވަޙީ ބަސްފުޅަކީ، ކީރިތި ޤުރުއާން ބާވާލެއްވުމުގެ ކުރިން އިންސާނުންނަށް އެނގިފަ ނުވާ ޢިލްމީ ކަމަކަށް އިޝާރާތްކުރާ ހަގީގަތެއް. އެއީ ދެތަރި ދެމެދުގައިވާ ދުރުމިނުގެ ބޮޑުކަމަށް އިޝާރާތްކުރާ ބަސްފުޅެއް. މިކަމުގެ ސަބަބުން ބިމުގަ ދިރިއުޅޭ އިންސާނާ ހަގީގަތުގަ ތަރިއެއް ނުފެންނާނެ. ފަލަކީ ޢިލްމުވެރިން ކަށަވަރުކޮށްދޭ ގޮތުގަ ތަރިތަކުގެ އަހަންމިއްޔަތަށް އިޝާރާތްކުރި އެންމެ ފުރަތަމަ ފޮތަކީ ކީރިތި ޤުރުއާން. އެއްގަމާއި ކަނޑުގަ ދަތުރުކުރާއިރު ފާހަގައިގެ ގޮތުގަ ތަރިތައް ބޭނުންކުރެވިދާނެކަން ކީރިތި ޤުރުއާނުން ވަރަށް ސާފުކޮށް އެނގިގެންދޭ. މި މައުޟޫގަ ތަރީގެ ހަގީގަތާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރާނީ އިބްރާހިމް ސާއިމް މުޙައްމަދު. ރޭގަނޑަށް ފާޅުކަންބޮޑު ތަރި ގަންދެއްވަމޭ. އަދި ރޭގަނޑަށް ފާޅުކަންބޮޑު ތަރިއަކީ ކޮން އެއްޗެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއީ އަނދިރިކަން ތޮރުފާލާ އަލިކަން ގަދަ ތަރިއެއް. ބަޔާންވެދިޔަ އާޔަތުން ހާމަވާ ގޮތުގަ އެއީ ވަކި ތަރިއެއްކަން ކަށަވަރު. ކީރިތި ޤުރުއާނުގަ އައިސްފާވާ މި ސިފަ ލިބިގެންވާ ތަރިއަކީ ކޮބާ؟ އިބްނު ކަސީރު ވިދާޅުވާ ގޮތުގަ އައްޠާރިޤަކީ ރޭގަނޑުގަ ފާޅުވާ ދުވާލަށް ވަންހަނާވާ ތަރި. ސައިންޓިސްޓުން ވިދާޅުވާ ގޮތުގަ އައްޠާރިޤު ނަޖުމު ސާޤިބަކީ ދަ އަލްޓްރާ ކޮމްޕެކްޓް ނިއުޓްރޯން ސްޓާ. މިފަދަ ތަރިއަށް ފިޔަޖަހާ ތަރި ނުވަތަ ޕަލްސޭޓިން ސްޓާއެއް ވެސް ކިޔާ. މިއީ ވަރަށް ކުޑަ، ވަރަށް ވަރުގަދަ، ޑެންސިޓީ ވަރަށް ބޮޑު ތަރިއެއް. މިހެންވެ، މި ތަރި އޭގެ ނާރެހުގެ ވަށައިގެން ވަރަށް ބާރަށް ދަތުރުކުރޭ. ދުނިޔެއާ އެންމެ ކައިރީގަ މިފަދަ ތަރި ހުރިކަމަށް ފާހަގަކުރެވިފަ ވަނީ 500,000 އަލި އަހަރު ދުރުގަ. މިކަމުގެ ނަތީޖާއަކީ، ބިމަށް އޭގެ ބާރުގަދަ ރާޅުތައް އަސަރެއް ނުކޮށް، ބިން ރައްކާތެރިކަމާއެކު ﷲ ލެއްވުން. އާދެ، ތިބޭފުޅުންނަށް ފެނިގެން އަދި އަޑުއިވިގެން ތި ދިޔައީ، މީލާދީން 17 ވަނަ ގަރުނުގަ ޓެލެސްކޯޕް އީޖާދުވުމަށްފަހު ސައިންސްވެރިންނަށް ހޯދުނު ހޯދުންތަކެއްގެ ވާހަކަ. އެހެން ނަމަވެސް، މީލާދީން ހަތްވަނަ ގަރުނުގަ ހިޖާޒް ކަރައިގެ ހަނަފަސް ސަހަރާތަކުގަ ދިރިއުޅުއްވި ލިޔަން ކިޔަން ނުދަންނަ ބޭފުޅެއްގެ މައްޗަށް ﷲ ބާވާލެއްވި ފޮތެއްގަ ޒަމާނީ ސައިންސްގެ ހޯދުންތަކެއް ހުރި ވާހަކަ. ސައިންސްވެރިންނަށް ދާދި އިހަކަށްދުވަހު އެނގުނު ވާހަކަތަކެއް ކީރިތި ޤުރުއާނުގަ ހުރި ވާހަކަ. އަދި ސައިންސްވެރިންނަށް ނުބައިކޮށް ހޯދިފާހުރި ހޯދުންތައްވެސް ޤުރުއާނުގަ ރަނގަޅަށް ހުރިކަން. ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް މިކަމުގަ އިބުރަތްތަކެއް ވާކަން ކަށަވަރު، އެހެން ނޫންތޯ؟ އާދެ، ވިސްނާ ފިކުރުކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކުރަންޖެހޭ ކަމެއް. އެއީ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާ އަމުރުކުރައްވާފާވާ ކަމެއް. މާތް ﷲ މުޙައްމަދު ސޫރަތުގެ 23 އަދި 24 ވަނަ އާޔަތުގަ ވަޙީކުރައްވަނީ، أولئك الذين لعنهم الله فأصمهم وأعمى القرآن أم على قلوب أقفالها. މާނައީ، އެއުރެންނީ އެއުރެންނަށް ﷲ ލަޢުނަތް ލެއްވި މީހުންނޭ. ފަހެ އެކަލާނގެ އެއުރެން ބީރުކުރައްވާ އަދި އެއުރެންގެ ލޯތައް ކަނުކުރެއްވިއޭ. ފަހެ ޤުރުއާނާ މެދު އެއުރެން ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ ނުވަތަ އެއުރެންގެ ހިތްތަކުގަ ތަޅުތަކެއް ލެވިފާވަނީ ހެއްޔޭ؟ އެންމެހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ރޭގަނޑަކަށް އަދި ދަރުމަޔާއި ސަވާބުން ފުރިގެންވާ މައްސަރަކަށް އެދެމުން އަޅުގަނޑުމެންގެ ޕްރެޒެންޓޭޝަން ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޏަވިޔަނިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުން އެ ހުށަހަޅާދިނީ ވަރަށްވެސް ފުރިހަމަ ހުށަހަޅާލުންތަކެއް. އެހެންވެގެން ފުރަތަމަވެސް އެ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ދެން ސައިންސް ފޯރަމާ ބެހޭގޮތުން އެކަހަލަ ގަޑިއެއްގަ އަޅުގަނޑު ހީވަނީ އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލީމަ ކަންނޭނގެ ރަނގަޅުވާނީ. ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، كتاب أنزلناه إليك مبارك ليدبروا آياته. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ޤުރުއާން ބާވާލެއްވީ އެ ބަރަކާތްތެރި އެއްޗެއް ގޮތުގައި. އަދި އެއަށް ފަހު އަންނަނީ އެ ސަބަބު، ليدبروا آياته. މާނަޔަކީ އެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރުމަށޭ. ވިސްނާ ފިކުރު ކުރުން އަސްލު މިތާ ބަޔާންކޮށްފައި ވަނީ ވަރަށް ފުޅާ މާނައެއްގަ. އެ އެއީ ހަމައެކަނި މިހެން ހުރެލާފަ ވިސްނާ ފިކުރު ކޮށްލުމެއް ނޫން. ރިސާޗް ކޮށްފަ މިހާރުގެ ސައިންޓިސްޓުން ވެސް އެ ކުރަމުންދާ މަސައްކަތް، ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރަން އެބަޖެހޭ. ދެން ގުރުއާނަކީ ޝައްކެއްވެސް ނެތް މި އޭގަ ކޮންމެ ޒަމާނަކަށްވެސް، ހުރިހާ ޒަމާނަކަށްވެސް ފެތޭ އެއްޗެއް. މިސާލަކަށް، މި ވާހަކަތައް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ދެއްކި ނަމަ، އެ ދުވަސްވަރުގަ އުޅުނު ބޭކަލުންނަކަށް މީގެ މި ބުނާ އެއްޗެއް ދޭހައެއްވެސް ނުވާނެ. އެ ކީއްވެގެންތޯ؟ އެއީ އަމިއްލަޔަށް އެކަން ހޯދިފަ ނެތީމަ. އެހެންވެގެން އެ ދުވަސްވަރުގަ ކީރިތި ޤުރުއާނު މުޢުޖިޒާތަކަށް ވެފަ އޮތީ އެބައިމީހުންނަކީ ޅެންވެރިކަމުގެ ގޮތުން ކުރިއަރާފަވާ ބައެއް. އެހެންވެގެން އެމީހުންގެ ޅެންވެރިކަން ގޮންޖަހާލާ ފަދަ އެއްޗަކަށް ކީރިތި ޤުރުއާން ވެގެން ދިޔައީ. އެކަމަކު މިހާރު މިއޮތީ ޅެންވެރިކަމެއް ނޫން. މިހާރު މިއޮތީ ސައިންސްގެ ހޯދުންތައް. އެހެންވެގެން ސައިންސްގެ ހޯދުންތަކަށް ވެސް މިހާރު މިދަނީ ގޮންޖަހަމުން. މިހާރު ވެސް މި ކީރިތި އިސްލާމް ދީން ފެތުރިގެން އައިރު ތިޔަބޭފުޅުން ވެސް އެނގިލައްވާނެ. އިސްލާމް ދީން މި އޭޝިޔާ ސަރަހައްދަށާ ޔޫރަޕަށް އެފްރިކާއަށް ފެތުރިގެން ދިޔައިރު، މުސްލިމުން ވެގެން ދިޔައީ ވަރަށް ގިނަ ދަތުރުކުރާ ބަޔަކަށް. ވަރަށް ގިނަ ދަތުރުކުރާ ބަޔަކަށް. ފުތޫޙާތް، އިސްލާމީ ގައުމުތައް މި ގައުމުތައް ފަތަޙަ ކުރަމުން ދިޔައީ. އެ ދުވަސްވަރުގަ މި ސެޓްލައިޓެއް ސަމުގާއެއް ނުވަތަ މި ޖީޕީއެސް މި ކަހަލަ އެއްވެސް އެއްޗެއް ނުހުރޭ. އެކަމަކު ކިހިނެއްތޯ އެމީހުން ބެލީ؟ އެއްކަލަ އިރާ ހަނދާ ތަރިތައް. މި އެއްޗެއްސަށް ބަލާގެން ދަތުރުކޮށްފަ ހުރި. މިހާރު ވެސް ޔޫރަޕްގެ މިއުޒިއަމްތަކުގަ ވެސް އެބަހުރި މުސްލިމުން ތައްޔާރުކޮށްފަ ހުރި މެޕުތައް. އެމީހުން މިހާރު ވެސް އެމީހުން ހިތަށް އަރާ އަސްލު ކިހިނެއް ވެގެން ބާވައޭ، ކޮންކަހަލަ ޓެކްނޮލޮޖީ އެމީހުން އަތުގަ އޮވެގެން ބާވައޭ، އެހާ ޕްރިސައިޒްކޮށް ލޮކޭޝަން އެއްޗެއް ކަނޑައެޅިފަ ހެރީ. މިހާރު ވެސް މި އެމީހުން، މި ސައިންސްވެރިން ސުވާލު އުފެދޭ ކަންތައްތައް. ވަރަށް ކުޑަ ކުދި ކުދި ތަފާތު ޑިވައިސްތައް މި އެސްޓްރޯލެބް ކިޔާ ކޮންމެސް ކަހަލަ ޑިވައިސްއެއް ބޭނުން ކުރި މިކަން ކުރުމަށްޓަކާ. އެހެންނަމަވެސް މާ ބޮޑު ޑިވައިސްތަކެއް މިހާރު ބޮޑު ޓެލެސްކޯޕް ކަހަލަ އެއްޗެއް ބޭނުމެއް ނުކުރޭ. އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކީ އަހަރުމެން އެންމެންގެ ވެސް އީމާންތެރިކަން ހަރުދަނާ ވާންޖެހޭ ކަމެއް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 1400 އަހަރު ކުރިން ބާވާލެއްވި ޤުރުއާނުގަ މި ހުރިހާ ވާހަކަތަކެއް އެހާ ތަފްޞީލްކޮށް ބަޔާންވެފަ އޮތީމަ. ކޮންމެއަކަސް އެ އިންސާނާއަކީ އެމީހާ އުޅެންޖެހޭ މާހައުލަކުން ނުވަތަ އެމީހާ ކުރާ މަސައްކަތަކުން ނަމަވެސް ނުވަތަ އެމީހާގެ އީމާންތެރިކަން ބަލިކަށިވާ ބައެއް. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް، މިކަހަލަ ސައިންސް ފޯރަމެއް ބޭއްވުމުގެ އަޅުގަނޑުމެން އެ މަޤްޞަދު ޙާޞިލް ވާން އެބަ ޖެހޭ. އެއީ މި އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ބަލިކަށިވެފަވާ އީމާންތެރިކަން ހަރުދަނާ ކުރުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަހަލަ ރޯދަމަހަކީ މީ ހަމަ މިކަމަށް އެންމެ އެކަށީގެންވާ މަސް. މީގެ މާނަޔަކީ ހަމައެކަނި ރޯދަމަހެއް އެކަންޏެއް ނޫން. އަބަދުވެސް އީމާންތެރިކަން މި ހަރުދަނާކޮށް ބެހެއްޓޭތޯ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، "وذكر فإن الذكرى تنفع المؤمنين." މާނަޔަކީ، މި ހަނދުމަކޮށްދޭށޭ، ހަމަ ކަށަވަރުން އެ ހަނދުމަކޮށްދިނުމަކީ މުއުމިންތަކުންނަށް އޭގެ މަންފާ ކުރާ ކަމެކޭ. އެހެންވީމަ މިއަދު ނިޔަނެތި ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުން ކޮންމެއަކަސް އަޅުގަނޑުގެ ހިތަށް ހަމަ ވަރަށް ގިނަ ޝުޢޫރުތަކެއް ވެރިވެގެން ހިނގައްޖެ. އެކުދިން އެ ޕްރެޒެންޓޭޝަނު މި ވަރަށް ގިނަ ހަމަ އީމާންތެރިކަން ހަމަ ތާޒާވެގެން ހިނގައްޖެ އަޅުގަނޑަށް ދެންނެވޭނީ. އެހެންވީމަ އަޅުގަނޑުގެ މި ދުޢާއަކީ ވެސް މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން ޚުދު ދަރިވަރުންނާ އަދި މި އަޑުއައްސަވާ ބޭފުޅުންނަށް އެންމެންގެ ވެސް އީމާންތެރިކަން ފުރިހަމަވެ، އަދި އިސްލާމް ދީނުގެ ކަންތަކަށް އިތުރަށް ސަމާލުކަން ދޭ ބައެއްކަމުގަ ލެއްވުން. آخر دعوانا أن الحمد لله رب العالمين. بسم الله والحمد لله والصلاة والسلام على رسول الله. މި ޝޭޚް އިރްފާން ދެން ވަރަށް ބޮޑަށް ހަމަ މި ކަމުގެ މުހިއްމުކަމާ މި ބައިތަކަށް އަލިއަޅުވާލާފި. އެހެންވީމަ ސީދާ ނުކުތާއަށް ވަންނަން. ޝައްކެއް ނެތި، ޝައްކެއްވެސް ނެތް. މި ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކަލާމްފުޅަށް ވީކަލް، ތަފާތު އެކި ދީންތަކުގެ ފޮތްތަކާ ބަލާކަލް ބަދަލު ނުވެ އޮތް ހަމައެކަނި ފޮތަކީ މި ކީރިތި ޤުރުއާން. މި ކީރިތި ޤުރުއާންގެ ސަބަބެއް އެއާމެދު ވިސްނާ ތަދައްބުރު ކޮށްފަ ސައިންޓިސްޓުންނާ އެތައް ބަޔަކު ވެސް އިސްލާމްވެފަ މި ހިށީ. ތާރީހާ ބަލާލާކަލް މި ކީރިތި ގުރުއާނާ ވާހަކަ އެކި ތަފާތު އިލްމުތަކެއް މީހުން ކުރިއަރާގެން ގެޔަސް އެންމެ ފެރެތާންތަކަށް އެމީހުން ހިފީ ކީރިތި ގުރުއާން. އެހެންމަ ވަރަށް މުހިއްމުކަމާ މުސްލިމުންނަށް ވޭކަލް ކީރިތި ގުރުއާން ތަދައްބުރުކޮށް ވިސްނާ ފިކުރު ކެރުން. އަދި އާއެއްކޮށް އޭގެ މަޤްޞަދަކާ ވެންނޭ އެކަމާ މެދު ފިކުރު ކޯފޭ އެއާ މެދު އަމަލު ކެރުން. ދެން މާޝާﷲ ހަމަ މި އޭސީއޭ މިރޭ ދަރިވަރުންގެ އިރާއި ހަނދާއި ތަރިތަކުގެ މައުޟޫ ވަރަށް ހަމަ ފުރިހަމަ. ދެން މީގެ ހަމަ ކުދިން ހަމަ ހިއްސާކޮށްލަންނޭ. މިހިނދެ ކީރިތި ގުރުއާންނާ އަސްލު ހަގީގަތީ އެއްވެސް ޒަމާނެއްގެ ސައިންސާ ފުށެއް ނިޔަރަން. އެއީ މިސާލަކަށް އޭގެ ބޭރެ ފުށެއް އަނެއް ފުށު އަރާ ކަމަށް އަފުންނަށް ފެނިއެއްނެން. އެ މިސާލަކަށް އެއީ ތަރުޖަމާ ކެރާ ގޮތަކުން. އެހެންނު؟ މިސާލަކަށް ހަގީގަތީ ފެރެތާ މީހުންތެއް ކޭމުން ގެއީ ދޮގެ؟ މިސާލަކަށް ކީރިތި ގުރުއާން ތަފާތު ނަޒަރިއްޔާތެއް އޮތީ މިސާލަކަށް އިރާ ބެހޭ ގޮތެއް. އެކަ މީސްތަކުން މިސާލަކަށް ދެކެމުން އާއީ ދުނިޔެ ވަށާގެން ކޯންތެ އެނބެރެން ވާހަކަ އިރެ ދައުރު ކެރަނީ ނުންފަހެ އެންމެ ކުރިޔަށް އިރެ ދައުރު ކެރާ ކަމާތޯ ގަބޫލު ކެރަނީ ނުންފަހެނާ ދުނިޔެ ދޯ ދައުރު ކެރަނީ ކުރިޔަށް ގަބޫލު ކެރަނީ ކިހިނަކުންތޯ؟ އިރި ދޮގެ؟ އެކަ އެއީ އަސްލު ނިސްބިއްޔަތެއް އަފުން އިންސާނުގެ ނިސްބަތެއް އަފުންނަށް މި ފެނެނީ އިރި ދައުރު ކެރަނީ. އެހެންމަ އެކަހަ ގޮތަކަށް އާއި. ދެން ފަހެން އެނެއްކަލް އިލްމީ ހޯދުންތަކެއްގެ އަލިޔަށް ދެން ބެނަންނަ ފެށީ އިރި ހިންނައި ހިންނާ އެއްތައް ކިޔާ. ދުނިޔެ ދައުރު މިވަނީ. އެޔަސް އަދި ރަނގަޅަށް ދެން އެ ގުރުއާނާ ބަލާލަކަ މިވަނީ ހަމަ والشمس تجري لمستقر لها. އިރަސް ދައުރުވޭ ކަމަށް. އެހެންމަ އިރަސް ފިކްސްޑެއް ނޫންތާ. ދެން އެހެންމަ އެވަގުތެއް މިސާލަކަށް، އެވަގުތެއް އެ ސައިންސްގެ އަލިއެއް މިސާލަކަށް ބައެކޭ ފަހަރެއް ބެނެފެންނޭނަ ކީރިތި ގުރުއާން ސައްހަ ވާހަކަ ނޫނޭ މި އޮތީ. ދޮގެ؟ މިސާލަކަށް މި ކީރިތި ގުރުއާނެ އޮންނުންތަ އިރި ދައުރު ކެރާ ކަމަކަށް އިރި އިންނަ ފިކްސް ވެފަޔޭ. އެހެންމަ އަފުން މުސްލިމުން ގޮތެއް ފެރެތާ ކަމަކަށް ގަބޫލު ކެރަންނަ ޖެހެންނޭ މިސާލަކަށް ސައިންސަކީ، ސައިންސްގެ ސަބަބުން ބާރަ ލިބެންނޭ. އެކަންކީ އަފުން ފެރެތާ އީމާން ވެން ޖެހެން ގުރުއާނަށް. އެ ސައިންސް އަކީ ހޯދުންތެއް. ހޯދުންތަކީ ބަދަލު ވޭތެ. އެހެންވީމަ ތަފާތު ހޯދުންތަކެއް އޮޔަސް އޭގެ ޒާހިރެއް، އޭގެ ބޭރުފުށެއް މި ތަޢާރުޟަށް ވިޔަސް އަފުން ގަބޫލު ކެރަންނެ ކީރިތި ގުރުއާން. އަފުން އަބަދަސް ގަބޫލު ކެރަންނެ ކީރިތި ގުރުއާނާ އެއްވެސް ޒަމާނެކި ފުށަށް ނިޔަރަންނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ގުރުއާނަސް ބާވާލެއްވި. އަދި އެކަލާނގެ މި އިރާއި ހަނދުގެ ހުށިހައި ހަމަ ދައުރުތަކަސް މި ނިޒާމެއް ލެއްވެވި. ދޮގެ؟ އެހެންމަ ދެން ހަމަ މާ ކުދުކޮށް ހަމަ މި ސަޖެޝަންއެއް ހަމަ ދެފެންނެ ކަލަ. ވަރަށް މިސާލަކަށް ނިންމާފަ ހުށޭ ކުދުން މާޝާﷲ ބެނެލިޔާ މީގެ ދޭހަ މި ވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކާ މި ހުށޭ. ދެން ހިތަށް އެރި ހަމަ ކިހިނަކުންތަ ވެންނެ މިސާލަކަށް ކޮންމެ މިސާލަކަށް އިރި ދައުރުވޭ ކަމާ މި ހުށޭ ތެތި އޭކަލަސް މީގެ މިހައި ފުރިހަމަ ނިޒާމެކި މިހެން ދައުރުވެ އަފުން އެނގޭ ކަމަކީ ﷲ ވާހަކަ ކަލަކު ވޮޑިގެން ވޭކަން. މިސާލަކަށް އެއްވެސް ކަހަލަ ބެލުމެއް ނޭތި މިސާލަކަށް ސިސްޓަމަށް އޭގެ ދައުރު ނިވެންނެ. ދޮގެ މިސާލަކަށް އެކެތި އެނެކެތި ޖެހި އެގޮތަށް އެންނެން. އެހެންމަ އެއީ ކޮންމެ ޕޮއިންޓަކަށް ފަހިޔަސް ހަމަ އެބައި މިސާލަކަށް ގިނަ ފަހަނާ ހީވެ ވަރަށް މިސާލަކަށް ފުރިހަމަ ވެންނެން ކަމަށް. ދެން އެއީ މާޝާﷲ ހަމަ ވަރަށް ރަނގަޅު ހުށޭ ކުދުނަސް. މި އެއްވެސް ސުވާލަށް، އެއްވެސް ކުދަކުގެ އޮއްފަހެނާ ހަމަ މިގަޑިއަށް ކޯލެވިއެއްނެން އަދި އެއްވެސް ބޭފުޅަކުގެ ދެން އަދި އަފުންނަކާ ކޮމެންޓް ސެކްޝަނަކުނަސް ސުވާލެއް ވާހަފައެއް ނެއު. ދެން އެކަމެކޭ އަފުން ހަމަ 2-3 މިނެޓް ވަރު ބަލާލާފަ ނިންމާލަން ނޭނި. ދެން މި ހަމަ ހުށިހެ ކޫދުންގެ ހުށަހެޅުންތެއް ހަމަ މި ޝޭޚުނަސް ވިދާޅުވީ ގޮތަށް ހަމަ މާޝާﷲ ވަރަށް ފުރިހަމަ ވަރަށް އިންޓްރެސްޓިން ހަމަ ތި ކޫދުންގެ މަސައްކަތްތެއްކާ ތި ކޫދުން ތައްޔާރުވީ ތައްޔާރުވުން ހަމަ ވަރަށް ފުރިހަމަ ހަމަ އަފުން އުއްމީދު ކެރަނީ ހަމަ މި ތި ދެއްކީ ވާހަކަތެއް ހަމަ ތި ކޫދުންގެ ހަމަ ހިތުގެ އަޑިއެއް ހަމަ ގަބޫލު ކޯގެން ހަމަ ތި ކޫދުންގެ އަމަލުތަކަސް އެގޮތަށް ހަމަ ސީދާވެގެން އެންނެން ކަމަށް އުއްމީދު ކެރަން. ހަމަ އަފުން އެންމެންނާސް މި ބަރަކާތެރިވެގެން ވޭ މި މައްސަރު ލިބިގެން މިގޭ ކުދު ވަގުތު ކެޑެއް އެތެރެ މި ޝޭޚުން ތި ދެއްވީ ދަރުސް އިލްމުވެރި ވާހަކަ ކެޑެން އަފުން އެންމެންގެޔަސް ދީނީ އަގީދާ ވަރުގަދަވެ، އީމާންތެރިކަން ވަރުގަދަވެ، އަފުން އެންމެންގެޔަސް ނަފްސުތެއް ހަމަ ހެއިލައްވާލި ކަމަށް ހަމަ އުއްމީދު ކެރަން. ހަމަ ޔަގީނުންވެސް މާމިއްލަ ނަފްސަހަ މަށަށް ވަރަށް ބޮޑު މި ގިނަ އެތެއްތެކޭ އެނގީގެން އެބަގެ އަދި ވަރަށް މި އަސަރު ކޯފި ހަމަ ވިދާޅުވެ ދެއްވީ ހުށިހައި ބަސްފުޅުތަކެއް ހަމަ ހިތުގެ އެންމެ ފުންމިނަށް ހަމަ. އިތިރި ސުވާލަށް އެއްވެސް މީހަކުގެ އޮއްފަހެނާ އެއްވެސް ކޫދަކުގެ ނެތެ ސުވާލެއް. މި އެމްޖޭއޭ ސްކޫލުން، ހާފިޒް އަޙްމަދު ސްކޫލް ކުދުން، ބްރައިޓް ވޭ ސްކޫލް ކުދުން ތިޔަތީ ތައުލީމް މަރުކަޒު ކުދުންނާ ކޯލަންނަ ބޭނުންވޭ އެއްވެސް ސުވާލަށް އޮއްފަހެނާ ހަމަ މިވަގުތު ރަނގަޅަށް ކޯލަންނަ ހަމަ. އެފްއެސް ކުދުނަސް ތިޔަތީ. ކޮންމެސް ކުދެއް ބެނެފި އެފްއެސް ކުދުނަސް ތިޔަތީ. މި މާދަހަރައި އޮންނާހިނީ ނެޅިލެން އަލް ސްކޫލެއް، ބްރައިޓް ވޭ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ދަރިވަރުން މާދަހަރައި ހުށަހަޅާ ދެންނޭނީ. އެހެންވީމާ ހަމަ މި އެހެން ހުށިހާ ސްކޫލްތަކެއް ދަރިވަރުންނަސް ހަމަ ވެންނެން ބްރައިޓް ވޭ ސްކޫލް ކުދުން ހުށަހަޅާ ދެން ހުށަހަޅާލުނަމަ ހަމަ ބަލާލަން ހަމަ ހުށިހާ ސްކޫލްތަކެއް ހަމަ އަފުން އެދެމާ ހަމަ މި އެ ކުދުންގެ ހުށަހެޅުމަސް ބައްލަވާލައްވަން ހަމަ ވަރަށް ތުއްތު ކުދުން އަދި ވަރަށް އަލަހަށް މި ހުށަހަޅާ ދޭ ކުދުން. ތުއްތު ކުދުން ބެނާ ބައެއް ކުދުން ހަމަ ވަރަށް ތުއްތުއެއް ނޫން. އައްސަލާމު ޢަލައިކުމް. އެއްވެސް ކޫދަކު ސުވާލެއް ނެތުމާ ހެމަ ދެން އަސްލު މި ދިރާސާ ނިޔަ ނިމެން ދޮގެ ހެމަ ތި ކޫދުންނަށް މި ދެން ދުވަހަކާ އޭކަލް ކުދު ދިރާސާ ކޮލަން ބެނެން ހަމަ އިއްޔެ ނޫން ހަމަ އިހެވޭދާ އަޑު އެހިއެއްތެ ތި ކުދުން ގިނަތާ والسماء والطارق ދޮގެ. ޠާރިޤަކީ ހަގީގަތި ތަރިއެއް. އެކަން ޢަރަބިބަހީ އަދި އޭގެ އިތިރި މާނަސް އެބަ. މިހެކަ ޠަރަޤަގެ މާނައަކީ މިހެން ޖެހުން. ދެން އިއްޔެ އެހެދާ ކޮންމެސް މީހަކު ބެނަނީ ފަހިގެ ދިރާސާކުން އެކަ ދައްކާ ގޮތެއް ތަރިއެއް މި އެކަލަ ކުދު ހަމަ އަޑައު ހުވާގައްތާވެ. އެ އަޑަކީ ހަމަ ކްލިކް ކެރާ ކަހަލަ އަޑަކާއި ދޮގެ. އެހެމަ ކުދުކޮހަ އެއާމެދު ދިރާސާ ކޯފޭ ރަނގަޅަށް އެންނަ ދެން ދުވަހެކޭ އެންނަ. ދެން މިހާ ހިސާބެއް އެހެންވީމާ އިތިރި ސުވާލެއް ނެތުންމާ އަފުންނަ ހަމަ މި ކޮމެންޓް ސެކްޝަން ސުވާލެއް ނެތުންމާ އަފުން ނިންމާލަންނޭނީ. އުއްމީދު ކެރަނީ މާދަހަރައި ހަމަ އެނެއްކަލަސް މިކަހަލަ ފުރިހަމަ ހުށަހެޅުމަށް އަފުންނަ ފެނީގެން އެންނެން ކަމަށް ހަމަ ހުށަހެ ބޭފުޅުންނާސް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް ހެދެމުން ނިންމާލަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.